క్లాస్కి అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. హరే శ్రీ రామ రామ హరే శ్రీ హరే శ్రీ రామ రామ హరే శ్రీ రామ రామ. సో నిన్న 24 శ్లోకం చూసాము. అందులో సత్వరజస్తమో గుణాలు గురించి చెప్తూ మరి ఈ గుణాలలో కూడా మరి తమో గుణం కంటే రజోగుణం శ్రేష్టమని, వీటికంటే కూడా సత్వగుణం పరతత్వానుభవాన్ని పొందే స్థితికి మనిషిని చేరుస్తుంది. కాబట్టి సత్వగుణం రజోగుణం కంటే కూడా శ్రేష్టం. అంటే మనందరికీ తెలుసు సత్వం కంటే రజోగుణం బెటర్, రజోగుణం కంటే సత్వగుణం బెటర్ అని. ఇక్కడ రీజన్ కూడా ఎందుకు అంటే మరి అది పరతత్వానుభవాన్ని పొందే స్థితికి తీసుకుని వెళ్తుంది కాబట్టి మనిషిని ఆ సత్వగుణం శ్రేష్టం. ఎందుకు అంటే అందుకు అని చెప్తున్నారు. ఆ తర్వాత నెక్స్ట్ది కూడా చూసాం 25ది. ఏది ప్రకృతి త్రిగుణాలకు పరుడు కాబట్టి పరుడైనందున అధోక్షజుడైన శ్రీకృష్ణుని మహామునులందరూ చాలా భక్తితో పూజించారు. ఈ భౌతిక బంధాల నుండి విముక్తిని పొంది దివ్య లాభాన్ని పొందే ఉద్దేశంతోనే వారు అంటే ఆ ఉద్దేశంతోనే ఆరాధించారు అని అనుకోకూడదు. ఇక్కడ వాళ్ళు భగవంతుణ్ణి, ఇటువంటి భగవంతుణ్ణి, భౌతిక బంధాల నుండి ముక్తిని ప్రసాదించే ఆ భగవంతుణ్ణి వాళ్ళు ఆరాధించారు. అలాంటి ప్రామాణికులు అనుసరించేవారు కూడా భౌతిక జగత్తు నుండి ముక్తులు అయ్యే అర్హత సంపాదించగలరు అని చెప్తున్నారు. అంటే శుద్ధ భక్తుల్ని ఎవరైతే ఫాలో అవుతారో వాళ్ళు కూడా ముక్తికి అర్హులు. ఎందుకంటే శుద్ధ భక్తుల యొక్క ప్రాముఖ్యత మనం అడగడుగు భక్తి భగవద్గీతలో చూస్తాం, భాగవతుల్ని ఇంకెక్కువ చూస్తాం. భాగవతం భక్తి మీద కాన్సన్ట్రేట్ చేస్తుంది కాబట్టి. అలాగే మనం ఉపదేశామృతం, ఆ తర్వాత భక్తి రసామృత సింధు, వీటిల్లో కూడా ఈ శుద్ధ భక్తుల యొక్క ప్రాముఖ్యత ఏమిటన్నది చూసాం. సో ఇక్కడ భాగవతంలో కూడా ఈ భక్తి గురించి చెప్తూ ఇటువంటి మునులందరూ కూడా మరి అధోక్షజుడైన భగవంతుణ్ణి వాళ్ళు ప్రార్థించారు. తద్వారా వాళ్ళు ముక్తి మార్గంలోకి వెళ్ళగలిగారు. ఇటువంటి వాళ్ళను అనుసరించిన వాళ్ళు కూడా దీనికి ముక్తికి అర్హులవుతారు అని చెప్పి నిన్న చూసిన సెకండ్ శ్లోకం, మనం 2 చూసాం నిన్న, అందులో అది చెప్పడం జరిగింది. ఇప్పుడు నెక్స్ట్ శ్లోక, ముముక్షవో ఘోర రూపాన్ హిత్వా భూతపతినథ నారాయణ కళా శాంత భజంతి అనసూయవా. సో ముక్తిని పొందడానికి ఈ శ్రద్ధ ఉన్నటువంటి భక్తులందరూ కూడా మరి అసూయరహితులై సర్వులను గౌరవిస్తారు అని చెప్తున్నారు. సో మనకి ఇది చదవడానికి చాలా నార్మల్గా ఉన్నట్లు ఉంటాయి ఈ సెంటెన్స్లన్నీ. ఓకే, ముక్తిని పొందడానికి శ్రద్ధావంతులు నిశ్చయంగా అసూయరహితులై సర్వుల్ని గౌరవిస్తారు. కానీ మనం ఒక్క నిమిషం ఆగి ఆలోచించాలి ప్రతి సెంటెన్స్లోనూ ఉన్నటువంటి మీనింగ్ ఏమిటి అన్నది. మనకు నార్మల్గా ఈ వర్డ్స్ కనిపిస్తాయి. ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటి? 2 పాయింట్స్ చెప్తున్నారు. శ్రద్ధావంతులు, 2 అసూయారహితులు. ఇదే 2 పాయింట్స్ మనం భగవద్గీతలో కూడా చూస్తాం. అనసూయవే అని నువ్వు నాకు అసూయ లేని వాడివి కాబట్టి నీకు వివరిస్తాను అని భగవంతుడు మొదట్లోనే చెప్పడం. సో భగవద్గీత వినడానికైనా మరి ఈ శుద్ధ భక్తుల క్వాలిఫికేషన్స్ అవన్నమాట. అసూయ లేకపోవడం ఒకటి, శ్రద్ధ, దేనికైనా శ్రద్ధ అంటే ఈ ఆసక్తి ప్లస్ విశ్వాసం, ట్రస్ట్, ఫెయిత్ ఉండాలి. ట్రస్ట్, విశ్వాసం, నమ్మకం లేనిదే మనం ఏ చిన్న పని కూడా చేయలేం. నమ్మకం లేనిదే అంటే ఆ పని మీద నమ్మకం ఉండాలి, పని మీద శ్రద్ధ అంటే విశ్వాసం ఉండాలి, ఆసక్తి ఉండాలి. సో ఆ శ్రద్ధ ఉండాలి. మరి ముక్తిని పొందడంలో శ్రద్ధ ఉండాలి. అంటే ముక్తి కోసమే అని కాదు, అసలు ఆ సరి అయిన మార్గంలోకి వెళ్ళడానికి ఆ శ్రద్ధ ఉండాలి. ఆటోమేటిక్గా ఆ మార్గంలోకి వెళ్ళినప్పుడు ముక్తి దానంతట అదే వస్తుంది.
అందుకే భగవంతుడు తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్తో జ్ఞానదీపేన భాస్వత అన్నారు. సో ఇలాంటి శుద్ధతత్వం ఉన్న వాళ్ళు ఇక వేరే రకంగా జ్ఞానాన్ని సంపాదించక్కర్లేదు, వాళ్ళకి నేనే నన్ను చేరుకునే మార్గాన్ని జ్ఞానదీపాన్ని వెలిగిస్తాను. సో జ్ఞానము అంటే ఏమిటి? జ్ఞానము అంటే ఆ కల్మషాలు లేనటువంటి శుద్ధతత్వం. మరి ఆత్మ యొక్క తత్వాన్ని తెలుసుకోవడం జ్ఞానం అన్నారు. ఏమిటి ఆత్మతత్వం? శుద్ధతత్వం అంటే కల్మషరహితం. మరి కల్మషాలంటే కామక్రోధ లోభ మోహ మదమాత్సర్య రహితం, అదేమీ లేని ప్యూర్ డివైన్ శుద్ధ తత్వమే ఆత్మతత్వం, అది భగవత్ తత్వం. కాబట్టి అది తెలుసుకుంటమే జ్ఞానం. అంటే ఈ బ్యాడ్ క్వాలిటీస్ అన్ని తుడిచిపెట్టి మనలో ఈ శుద్ధతత్వాన్ని పెంపొందించుకోగలగటమే జ్ఞానం. సో అది రావాలి అంటే మరి భక్తి మార్గంలో ఉండి భగవంతుడి పట్ల మనకి ఆ భక్తి ఏర్పడ్డప్పుడు ఆటోమేటిక్గా శుద్ధత్వం వస్తుంది. అందుకే భగవంతుడు ఆటోమేటిక్గా వాళ్ళకి ఆ జ్ఞానాన్ని ఇస్తానంటున్నారు. వాళ్ళకి ఎప్పుడైతే మనస్ఫూర్తిగా మనం నమ్మకంతో భగవంతుడి వైపు తిరుగుతామో ఆయనే మనల్ని శుద్ధి చేస్తారు, మన మనస్సును. కాబట్టి అందుకని సర్వులను ఈ శ్రద్ధ ఉన్న వాళ్ళు అసూయారహితులు, అది సెకండ్ పాయింట్ మనం గమనించవలసింది. సో ఈ అసూయ లేకుండా ఉండడం అంటే మరి అది కూడా ఇటు కల్మషాల్లో ఒక ముఖ్యమైన కల్మషం, అది అసూయ పడటం. సో శ్రద్ధతో అసూయ లేకుండా వాళ్ళు అందరినీ గౌరవిస్తారు. అంటే సర్వత్రా సమబుద్ధయ అని చూసాం కదా మనం, అందరినీ సమబుద్ధితో ఉంటారు, అందరి పట్ల గౌరవంతో కూడా ఉంటారు. అయినా కూడా వాళ్ళు మరి దేవతా రూపాలని కాకుండా విష్ణువు ఆయన ప్రధాన అంశాల శాంత రూపాలను అర్చిస్తారు. నారాయణ కళ శాంత అంటే శాంతమైనటువంటి నారాయణుడి అవతారాలు భజంతి పూజిస్తారు. నిశ్చయంగా అనసూయవ అసూయ లేని వాళ్ళు అంటే ఏమిటి? నారాయణుణ్ణి పూజిస్తారు అంటే సాత్విక గుణంలో ఉన్నవాళ్ళు, వాళ్ళు సాత్వికంగానే పూజిస్తారు. మరి వాళ్ళకి రజోగుణం లేదు, తమో గుణం లేదు. కాబట్టి వాళ్ళు శాంతమైనటువంటి నారాయణుడి రూపాన్నే పూజిస్తారు అని చెప్తున్నారు. సో ఈ శ్లోకంలో మనం గమనించవలసింది ఏమిటి అంటే ఈ క్వాలిటీస్ ఏమిటి మరి అన్నది, ఈ ముముక్షవో అంటే ముముక్షువులందరూ, ముక్తి తెచ్చుకున్న వాళ్ళందరూ ఆర్ ముక్తికి అర్హులైన వాళ్ళందరూ ఈ ఘోర రూపాలను హిత్వా త్యజించి, వాళ్ళు ఘోర రూపాలంటే ఇక్కడ రెండు రకాలుగా త్యజించి భూతపతి నద దేవతలు ఈ కారణం చేత నారాయణుణ్ణి ఆయన శాంతమైనటువంటి అవతారాల్ని పూజిస్తారు, అసూయారహితులు. సో ముముక్షువులు, మోక్షానికి అర్హులైన వాళ్ళంతా ఘోర రూపాలు అంటే ఇక్కడ దేవతలందరికీ ఘోర రూపాలు ఉన్నాయని కాదు. మెయిన్గా ఏమిటి? రూపం ప్రతి రూపానికి ఒక గుణం ఉన్నది కదా. కొందరు తమో గుణం, కొందరు రజోగుణం అంటున్నారు దేవతల్లో కూడా. సో మనం ఈ దేవతల్ని పూజిస్తున్నాము అంటే దేనికి పూజిస్తాం? సాధారణంగా ఇప్పుడు విద్య కోసం ఒక దేవతను, ఇంకా సుఖాల కోసం ఇంకొక దేవతను, ఇవన్నీ చేస్తున్నాము అంటే అన్నీ కూడా భౌతిక ప్రపంచపు కోరికల కోసం మనం చేస్తున్నాం. సో ఇక్కడ అది పాయింట్. భౌతిక కోరికల్ని కోసం దేవతలను ప్రార్థించడం అనేది ఆపి శాంతమైనటువంటి భగవంతుణ్ణి వాళ్ళు ప్రశాంతత కోసం, ఆ భక్తిభావం కోసం వాళ్ళు వేరే కోరికలు ఏమీ లేకుండా వాళ్ళు భగవంతుణ్ణి సాత్విక తత్వంతో వాళ్ళు భౌతిక ప్రపంచపు కోరికల కోసం కాకుండా భక్తి కోసమే భగవంతుణ్ణి పూజిస్తారు అని దీని అర్థం. ఎవరు మోక్షానికి దారి తెలిసిన వాళ్ళు అసూయారహితులు. సో ఈ రెండు గుణాలు ఉన్న వాళ్ళు ఏమిటంటే అనవసరపు ప్రలోభాలతో దేవతలను పూజించకుండా వాళ్ళు ప్రశాంతత కోసం, భక్తి కోసం నారాయణుడి యొక్క శాంత రూపాన్ని పూజిస్తారు అని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. సో అందుకని సరే, సత్వరజస్తమో గుణాలంటే ఒక్కొక్క గుణానికి
ఒక్కొక్క త్రిమూర్తులు ముగ్గురు కూడా మరి ప్రతీకలు అన్నది చూసాము. సో వీళ్ళు ఏమిటంటే ఇన్ జనరల్ ముక్తికి అర్హులైన వాళ్ళంతా కూడా ఇలా దేవతల ఆరాధన కాకుండా భగవదారాధన అంటే భౌతిక కోరికల కోసం ఆ పూజలు కాకుండా ప్రశాంతత కోసం భక్తి కోసం వాళ్ళు భగవంతుడి శాంత రూపాన్ని ఆరాధిస్తారు అని చెప్పి ఈ శ్లోకంలో చెప్తారు. రజస్తమ ప్రకృతయా సమశీలా భజంతి వై పితృభూత ప్రజేషాదీన్ శ్రీ ఐశ్వర్య ప్రజేప్సవా. సో ఇక రజోగుణం తమోగుణంలో స్థితిని కలిగిన వారు రెండు రకాల వాళ్ళు, రజోగుణం వాళ్ళు తమోగుణం వాళ్ళు. ఇక వాళ్ళు దేనికోసం ప్రార్థిస్తారంటే స్త్రీ సాంగత్యము, ఐశ్వర్యము, అధికారము, సంతానము, అధిక లాభము, సంతానము ఆది అయినటువంటి భౌతిక లాభాల కోసం వాళ్ళు పూజిస్తూ ఉంటారు. అందుకని పితృదేవతల్ని, ఇతర జీవుల్ని, లోకపాలనా వ్యవహారాలు చేసే దేవతల్ని అర్చిస్తారు అని చెప్పి చెప్తున్నారు. సో సత్వగుణం వాళ్ళు ఈ రకంగా శాంతమైన భగవంతుణ్ణి అర్చిస్తారు. ఎందుకు అంటే వాళ్ళకి భౌతిక కోరికలు లేవు, వాళ్ళకి భక్తి మీదే వాళ్ళ దృష్టి ఉన్నది కాబట్టి. ముముక్షువులు అంటే ముక్తి మార్గంలో ఉన్నవాళ్ళు అని చెప్పి. సో వాళ్ళు ఈ దేవతారాధన అంటే ఈ భౌతిక కోరికల కోసం ఆరాధించరు, నారాయణుడి యొక్క ప్రశాంత రూపాన్ని భక్తి కోసం ఆరాధిస్తారు. వీళ్ళు మరి రజోగుణం తమోగుణం ఉన్న వాళ్ళు ఏమిటి అంటే వాళ్ళు ఇటువంటి విషయాల కోసం పూజలు చేస్తారు. స్త్రీ సాంగత్యం, ఐశ్వర్యం, అధికారం, సంతానం, ఇలా భౌతిక లాభాల కోసం వాళ్ళు పూజలు చేస్తూ మరి పితృదేవతలను, ఇతర జీవులను అంటే ఎవరు మనకంటే ఎక్కువ పవర్లో ఉంటారో వాళ్ళను, లోకపాలనా వ్యవహారాలను చూసే దేవతలను అంటే విద్య ఇచ్చే దేవతను కానీ ఇంకేదైనా ఇచ్చే దేవతను కానీ మనం ప్రార్థించాము అంటే ఆ కారణంతో ప్రార్థిస్తున్నాం కదా. అలాగే ఇతర జీవులు అంటే మనలాంటి జీవులే కానీ మనకంటే పవర్లో ఉన్నారు. సో వాళ్ళతో మంచిగా ఉండి వాళ్ళని మహా గౌరవంతో చూస్తే వాళ్ళు మనకేదో లాభం చేస్తారు అనుకుని చూస్తూ ఉంటాం. ఉదాహరణకు మనం చూస్తాం ఈ నాయకులు వెంట ఎంతమంది ఇలా వాళ్లకు ఆల్మోస్ట్ వాళ్ళని వర్షిప్ చేసినట్లుగా కొంతమంది ఉంటూ ఉంటారు కదా. అలా ఆ తర్వాత పితృదేవతలను మనకి తీరుస్తారని. సో ఈ భౌతిక లాభం కోసం చేస్తున్నారు కాబట్టి వాళ్ళు ఈ రకంగా ఇటువంటి దేవతలను, మనుష్యులను, పితృదేవతలను అర్చిస్తారు అని. సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏమిటి అంటే ఈ ఆరాధన అనేది ఈ భగవంతుడి మీద ఏ కోరిక లేనప్పుడు శుద్ధమైన భగవంతుడి మీద దృష్టి వెళ్ళేది అప్పుడే. ఈ భౌతిక కోరికలతో పూజలు చేసినంత కాలం మనం ఏదో కోరిక తీర్చుకోవాలని దానికి తగ్గ దేవతను ఎన్నుకుని లేదా మనుషులను కూడా ఎన్నుకుని దానికి తగ్గ ఈ కోరిక తీర్చగలవాడు ఇతను అనుకున్నప్పుడు వాళ్ళకి ఎన్నో మర్యాదలు చేసి ఎన్నో సత్కారాలు చేసి మన పని జరిపించుకుందాం చూసే వాళ్ళు కూడా ఉండొచ్చు, మనం చూస్తూ ఉన్నాం అది కూడా. సో అలా ఎవరి ద్వారా పని జరుగుతుందనుకుంటే మనుషులైనా, దేవతలైనా, పితృదేవతలైనా ఆ రకంగా ఈ రజోగుణం వాళ్ళు, తమోగుణం వాళ్ళు ఈ మార్గాన్ని ఫాలో అవుతున్నారు. ఎందుకంటే వాళ్ళకి భౌతిక కోరికలు తీర్చుకునే ఉద్దేశంలో ఇంకా ఉన్నారు కాబట్టి, ఇంకా ముక్తి మార్గంలో లేరు కాబట్టి. ముక్తి మార్గంలో ఉన్న వాళ్ళైతే సత్వగుణంతో వాళ్ళు ప్రశాంతమైన భగవంతుడి కోసమే ప్రార్థిస్తారు అని చెప్పి ఈ 2 శ్లోకాల్లో చెప్పారు. అది ఈరోజు మనం చూసే శ్లోకాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ హరే కృష్ణ.